최고의 바베큐 장작 3종. 어떤 장작이 바베큐의 최고일까? 거대한 불꽃이 필요하다면 지피니 참숯과 함께하세요. 바베큐 파티나 캠핑에서 숯이 부족했던 경험 다들 있으시죠? 지피니 바베큐 참숯 20kg은 대규모 바베큐나 캠핑에 딱 맞게 제작되었어요. 한 번 구매로 넉넉히 사용 가능하답니다. 20kg의 대용량 덕분에 여러 번 구매할 필요 없고 고품질 참숯 덕분에 연소가 오래 지속되어 안정적인 사용이 가능해요. 지피니 바베큐 참숯으로 완벽한 파티를 위한 최고의 선택을 하세요. 비가 와도 걱정 없는 완벽한 장작을 소개해드릴게요. 캠핑 가서 장작이 습기를 먹어 잘 타지 않거나 무거운 장작 찾느라 힘드셨죠? 큐레스 3중 방습 참나무 장작이라면 그런 걱정 끝. 3중 방습 처리 덕분에 습기 차단이 완벽하고 어떤 날씨에도 잘 타오르는 제품이에요. 그리고 20kg의 국산 참나무로 만들어져 내구성이 강하고 사용시간도 길답니다. 캠핑이나 난방할 때 이만한 게 없어요. 큐레스 장작으로 추운 날씨에도 따뜻함을 즐겨보세요. 포맷 장작으로 쾌적한 난로 생활을 시작해보세요. 습기 많은 환경에서 장작이 젖어 불이 잘 붙지 않아 고민이셨죠? 보관하는 동안 장작이 상해버려서 속상한 적도 있으실 겁니다. 포맷 3중 방습 국산 참나무 장작은 특별하게 3중 방습 처리가 되어 있어 습기가 많은 곳에서도 장작의 퀄리티를 오래오래 유지합니다. 게다가 젖은 장작 때문에 불 붙이는데 어려움을 겪지 않도록 모아줘 안정적인 화로 사용을 지원합니다. 10kg의 넉넉한 중량 덕분에 자주 새로운 장작을 사지 않아도 되니 정말 실용적입니다. 포맷 장작과 함께 온기를 마음껏 즐겨보세요.